ำบายดีพี่น้องป้องปายเอื้อยอ้ายชายหญิง กล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป ลาว พี่น้องทางโซนยุโรป แล้วก็พี่น้องประเทศไทยบ้านเฮาเนาะพี่น้องเนาะ สำหรับคลิปนี้ตะลุยละพาพี่น้องมาชมบรรยากาศงานผูกแขนเนาะครับเนาะ ผูกแขนสู่ขวัญผู้เฒ่าหรือว่าผู้สูงอายุของตำบลท่าลาด ซึ่งทาง อบต. ท่าลาดเพิ่นได้จัดขึ้นเนาะพี่น้องเนาะ กะมาพบมาชมบรรยากาศเนาะ ชมบรรยากาศไปนำกันเนาะครับพี่น้องเนาะ ขอบคุณมากมายเด้อพี่น้องเด้อ ผู้ใดสิเป็นตัวแทนก็เอาเลย ให้ท่านนายพ่อกำนันหลานไทยแข็งแรง บ่เฒ่าก็อย่าดอก มันแข็งแรงเนี่ย เคยทำมา เพื่อให้เป็นพ่อพราหมณ์ แต่ว่าพ่อพราหมณ์บ่ได้สูบดอก เป็นผู้เว้าผู้ว่า พอเป็นพิธี สิทำบุญไม่รับแน่เลย ถ้าบ่กินก็บ่ได้เด้ จะได้เอิ้นเก่าเอิ้นขวัญของผู้เฒ่าผู้แก่เฮานี่แหละ ตลอดทั้งพ่อพราหมณ์ก็เฒ่าคือกัน เฒ่าแม็ดคนมาในนี่ ก็เพราะฉะนั้นก็บัดนี้ก็จับพาขวัญให้เฮาจับต่อๆ กัน เอา บัดนี้ก็มื้อนี้ละเป็นมื้องามยามดี มื้อจบวันชอบ มื้อประกอบวันงาม ทางผู้เฒ่าผู้แก่พร้อมทั้งนายกองค์การบริหารส่วนตำบลหรือตัวแทนของชุมชนต่างๆ ก็ตลอดทั้งโรงพยาบาลส่งเสริมสุขภาพเฮาก็มีทาง ผอ.เก่า ผอ.ใหม่ และก็ทางท่านปลัดก็หลายๆ คน ตลอดทั้งท่านกำนัน คงบ่กล้าเอ่ยชื่อเอ่ยนามได้ ที่มาพร้อมเพรียงแห่งหน้า พร้อมหน้าพร้อมตากันมามื้อนี้ ก็ให้เฮาก็มาทำพิธีผูกข้อต่อแขน ค้ำเก้าคูณขวัญให้กัน ก็มีเฉพาะไทเฮานี่ได้ เฒ่าไปกว่านี้บ่อยากให้มีได้ อยากให้มีแต่เฒ่าส่ำนี่ละ ให้หลายแต่อายุเด้อ ก็บัดนี้ก็มาผูกข้อต่อแขน ค้ำเก้าคูณขวัญให้เจ้า ทางกระผมก็ในนามตัวแทนก็สิขอเอิ้นเก้าเอิ้นขวัญมา ก็ขวัญผู้เฒ่าผู้แก่สู่ผู้สู่คนนั่นล่ะ ตกอยู่แห่งหนตำบลใด อยู่บ้านอยู่เฮือนก็เอิ้นมาตุ้มมาโฮมในมื้อนี้ ก็เพราะว่ามื้อนี้เป็นมื้องามยามดี เพิ่นมีพาเก้าพาขวัญ มีไก่ผู้เฒ่าเล่าให้หลวง ไก่ผู้อุกโตท่อนกยูง โตสูงท่อห่าน บินผ่านฟ้าคือนกกระสุนแสง มาใส่พาขวัญก็มีเหล้าก้องไข่หน่วย ก็บัดนี้ทางกระผมก็สิขอเอิ้นเอาเก้าเอาขวัญของผู้เฒ่าผู้แก่บ้านเมืองเฮาที่เป็นพ่อเป็นแม่ในเขตตำบลท่าลาด ให้มาตุ้มมาโฮมเพื่อจะได้ทำพิธีผูกข้อต่อแขน ค้ำเก้าคูณขวัญให้อยู่ดีมีแฮง ความเจ็บบ่ให้ได้ ความไข้บ่ให้มีเด้อ ขอให้มีแต่ความสุขความเจริญ เป็นพ่อเป็นแม่ของลูกของหลานของบ้านของเมือง เป็นร่มโพธิ์ร่มไทรไปจนกว่าสิเม็ดอายุสังขารของไทเฮาพุ้นละ จัตตาโร ธัมมา อายุ วัณโณ สุขัง พลัง ให้มันยืนค้ำคูณค้ำคูณ สาธุ เข้ากันเด้อ ผู้อยู่ไสก็ผู้ข้างก็ได้ บ่ได้หาว่าแต่เข้ามา ทางผู้ลูกมาบ่ได้ก็ไปพูดกันเด้อ แล้วก็กำเมือบ้านเมืองก็ว่า โอ้ย แม่นอยากไปบ่ได้ เขาไปผูกแขนมาว่า การให้ผู้ให้ผู้คนนั่นล่ะ ทางที่กระได ทางไทยเฮาล่ะ เอาผ้าผูกแขนออกไป ผูกให้